เดือนยี่เหนือแรม 15 ค่ำ เดือน 12 ใต้ เดือนดับวันนี้ ญาติโยม วันนี้เป๋นวันพระวันศีล วันเดือนสี่ดับ สี่ดับ วันพรุ่งนี้ก็เป๋นเดือนห้าออก 1 ค่ำ เดือนสี่ เดือนสี่หนาวหน้า เดือนห้าหนาวตี๋นหนาวมือ แต่ว่าเดือนสี่นี่ก็บ่หนาวเต้าใดเนาะ เดือนยี่ เดือนยี่ ยี่จบลงไป ต่อไปก็เดือนสาม เดือนสี่ เดือนห้า ต่อไปก็เป๋นเดือนสาม ขึ้น 1 ค่ำ ก็อากาศท้องถิ่นวันนี้ฟ้าแจ้งใส เข้าใจ๋ว่าจะปลอดจากฟ้าฝน แต่กรมอุตุนิยมวิทยาบอกว่าทางภาคใต้อะ ญาติโยมนะ ทางภาคใต้ ทางภาคทิศตะวันออก ทิศตะวันออกก็ตังจันทบุรี จังหวัดตราดปู๊นน่ะนะ มีฟ้ามีฝน ฟ้าฝนลมแรง เพราะอยู่ใก้ทะเล พายุได้พัดเอาแม่น้ำทะเลเข้ามา ทำหื้อเมฆหมอกเกิดขึ้น มีฟ้าฝนลมแรง แต่บ้านเฮานี่ปลอดภัยจากก๋านฟ้าฝนตก แต่ว่าเฮาก็จะมีหนาวอยู่ มีความหนาว คนก็จะปะแอ่วกั๋นตังเหนือเฮาเน่อ ตั้งแต่วันศุกร์ วันศุกร์ วันเสาร์ วันอาทิตย์ วันศุกร์นี่เปิ้นก็จะมากั๋นโละโละโละเนาะ รถตี้มาก็เตรียมแพ็ค ผ้านุ่งหัวใบ ผ้าตุ้ม ผ้าห่ม ของกิ๋นอาหารแห้ง แล้วก็เครื่องอุปโภคบริโภค แล้วก็ต๋ามท้องถิ่น ต๋ามภูต๋ามดอยต่างๆ ต๋ามรีสอร์ท เปิ้นก็เตรียมต้อนรับอาคันตุกะตี้มาเยี่ยมมาเยียน เตรียมสำรับกับข้าวอาหารก๋านกิ๋นปื๊นเมือง ปื๊นเมือง ตังตี้แม่แจ่มก็ดี ตังแม่อู่คอตี้ดอกบัวตองก็ดี ตังปู๊นนะ ญาติโยมเปิ้น อาหารปื๊นเมืองเปิ้นก็มีข้าวหลาม แล้วก็มีข้าวจี่ หรือมีข้าวหนุกงา ข้าวหนุกงา หรือข้าว อาหารท้องถิ่นเปิ้น ก๋านไปท้องถิ่นไปเยี่ยมตี้ไหน บ่ว่าจะไปภาคอีสาน ใต้ ภาคกลาง แม้แต่ไปต่างประเทศ ประเทศใก้เคียงบ้านเฮา เฮาก็มักจะถามว่า อาหารท้องถิ่นเปิ้นมีอะหยังตี้นิยม นิยมกิ๋นกั๋น นิยมกิ๋นกั๋น นิยมรับประทานกั๋น ตางเหนือเฮานี่ก็มีน้ำพริกน้ำปู๋พ่อง น้ำพริกน้ำปู๋กับหน่อต้ม น้ำพริกน้ำปู๋กับน้ำพริกหน่อ น้ำพริกต่อ กับหน่อต้มโป่ง เนี่ย ญาติโยมนะ น้ำพริกต่อกับหน่อต้มโป่ง หน่อต้มโป่งนี่หวานเน่อ มันหวาน อย่างไปโป่งน้ำร้อนแม่ขจานเนี่ย อย่าโบ๊ะ โบ๊ะ โบ๊ะ เดือดขึ้นมานะ ก็จะมีต้มหน่อ ต้มไข่ ต้มหยัง แล้วก็มีตี้แจ้เท้าแจ้ตี๋น หรือว่าตี๋นเฮานี่มัน สมมุติว่ามันเป๋นเชื้อรา มันเป๋นสังคังเนี่ย มันน้ำไหลมาโละๆ เฮาก็เอาตี๋นลงแจ้ แล้วก็ขัดๆ มันก็เป๋นสมุนไพร สมุนไพร แล้วก็เป๋นสิ่งตี้มาจากน้ำ มันมากัดมาเซาะ มันหื้อเฮา เท้าเฮาเปื่อยหลุดออกไปก็เป๋นก๋านดี แล้วก็ตังแม่เจดีย์ ตังแม่เจดีย์นั่นก็เปิ้นก็มีกาด กาดมั่วขัวหอมท้องถิ่น กาดปี้น้องชาวเขา อย่างต่างๆ เอาผักเอาไม้เอาหยังมาขึ้นมาขาย ผักใบไส้เขือ ของดอย ของดอยนี่ต้อง มันอร่อยนะ ของดอยของตี้เปิ้นปลูกกับ เนี่ย ปลูกกับข้าวไฮ่เนี่ย ญาติโยม บ่าเดี่ยวนี้ก็จะมีบ่าถั่วดอย บ่าถั่วปี๋ บ่าถั่วดอย บ่าถั่วปี่นี่มันออกมากับเห็ดลมนะ เห็ดลมธรรมชาติเนี่ย แล้วก็เอามาแก๋งแค ญาติโยม แก๋งแคเห็ดลม จะใส่หมูใส่ป๋าก็แล้วแต่ ใส่ผักเผ็ดตวย เหียใส่ฮ้า น้ำฮ้าตวย แก๋งแคเห็ดลมกับบ่าถั่วปี่นะ มันหยังบ่เปิง แล้วก็แก๋งแคนี่ ถ้าเฮาแก๋งแคข้าวคั่วอี้เนาะ ข้าวคั่ว ใส่ขี้ป๋าขมน้อยๆ อะ โป๊ดโธ่ เอาข้าวเหนียวข้าวกุ้ยอี้นะ พูดเถิงข้าวเหนียวนี่ เฮาเบาหวานน้ำต๋าลนักนี่ หมอก็บ่ใค่หื้อกิ๋นเน่อ น้ำต๋าลมันขึ้นติ๊กๆ แต่ก็กิ๋นได้อยู่ ญาติโยมกิ๋นได้อยู่ ทานได้อยู่ แต่บ่เอานักจ๋นเกินไป เมินๆ ก็เอาเหียเตื้องเนี่ยเนาะ น้ำต๋าลมันก็จะได้ลด น้ำต๋าลนัก น้ำต๋าลนักควบคุมบ่ได้ก็เพราะว่ามันมากับอาหารเนี่ย ญาติโยม อาหารตี้มันหลีกเลี่ยงบ่ได้เนาะ เป๋นของมูกของมัน เป๋นของหวานของหยัง รับประทานเข้าไป ฮู้สึกตั๋วว่า มันเวียนหัวพ่อง น้ำต๋าลนักพ่องเนี่ย มันก็ต้องมีเป๋นเรื่องของธรรมดา เฮาก็หายุกหายากิ๋น ต๋ามหมอต๋ามแพทย์เปิ้นหื้อเฮาได้กิ๋นยุกกิ๋นยาต๋ามกาลเวลา อันนี้เป๋นธรรมชาติของคนเฮาเกิดมานี่ มันจะหื้อมันอยู่สุขสบาย สุขหวานหวั่นใจ๋นั้นบ่มี ญาติโยม มันก็ต้องมีตุ๊กข์เป๋นเรื่องของธรรมดา ตุ๊กข์ก๋ายตุ๊กข์ใจ๋ โรคภัยไข้เจ็บ นานาต่างๆ มันเหมือนกั๋นหมดนะ คนเฮาจะอยู่สุขสบายสบายนี่บ่ได้ เหมือนกั๋นหมดนะ เพราะว่าเฮามีธาตุสี่โลก ธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม อากาศธาตุ วิญญาณธาตุ นอกๆ ตั๋วเฮา รอบตั๋วเฮานี่ก็มีธาตุสี่เหมือนกั๋น ดิน น้ำ ลม ไฟ อากาศธาตุ วิญญาณธาตุ อยู่รอบตั๋วเฮา เมื่อรอบตั๋วเฮาได้รับผลกระทบจากธาตุสี่ มันก็เข้ามาสู่ตั๋วเฮาละ มันมาตางน้ำ ตางลม ตางอากาศ ตางลมหายใจ๋ สัมผัสตางเนื้อตางหนังนี่ มันมาสัมผัส โดยเฉพาะน้ำ กิ๋น อากาศ แล้วก็โภชนะอาหารตี้เฮากิ๋น เฮาใจ๊ เฮาบริโภค ก็ต้องระมัดระวัง จะหยิบจะกิ๋นจะหยังต้องสะสางล้างส้วยหื้อสะอาด แต่ว่าร่างก๋ายเฮานี่ก็สำคัญนะญาติโยม มันมีภูมิต้านทานอยู่ ภูมิต้านทานต่อโรคเชื้อโรคต่างๆ เนี่ย บางทีก็บ่ใค่เจ็บใค่เป๋นหยัง แต่ว่าถ้าร่างก๋ายเฮามันทรุดโทรม มันแก่ตั๋วลงเนี่ย ญาติโยม สิ่งตี้จะไปต่อต้าน เป๋นก๋ำลังตี้จะต่อต้านโรคภัยไข้เจ็บ มันก็ลดน้อยถอยลง มันเป๋นเรื่องของธรรมดา แก่แล้วก็ต้องมีโรคภัยไข้เจ็บ โรคภัยไข้เจ็บมาก็ได้รับการรักษา อย่างตั๋วเฮานี่มันเป๋นขาลงนะญาติโยม กำว่าขาลงนี่อายุ 50 ป๋ายขึ้นไปละ มันลงหมดอะ ขาลง อย่างตี้มันเคยมั่นคงแข็งแรงมันก็จะเปลี่ยนแปลงไป ผมเกยดำกลับขาว ต๋าเกยยาวกลับสั้น เขี้ยวตี้เกยมั่นกลับคอน หนังเกยตึงเกยตึงก็หย่อนยานไปต๋ามกาลและเวลา จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย บ่มีเกสร เปิ้นจึงบอกว่า อย่าไปประมาทเมื่อหนุ่ม เฮาจะกลุ้มเมื่อแก่ เมื่อหนุ่มก็วิ่งเต้นเซาะเบี้ยหาเงิน มาจุนเจือ มาเลี้ยงครอบเลี้ยงครัว เหลือจากนั้นก็เอาฝากเอาฝังไว้ เป๋นก๋องทุนในบั้นป๋ายชีวิตนะ ถ้าก๋องทุนบั้นป๋ายชีวิตเฮาบ่มีก๋องทุนเนี่ย ลำบากญาติโยม จะไปเปิ้งปี้ก็เจ็บต๊อง จะไปเปิ้งน้องก็เจ็บใจ๋ เฮาจะไปเปิ้งใผล่ะ เฮาบ่เปิ้งตั๋วเองเนาะ เมื่อหนุ่มเมื่อกำก็อเล็ดเตเมา เตะเต สัมมาเลเทเมา บ่เซาะว่าหากิ๋น บ่สร้างต๋นสร้างตั๋ว เนี่ย ถ้าแก่ตั๋วมาแล้วก็อย่าไปเปิ้งใผ บ่เปิ้งตั๋วเก่าตั๋วเอง เพราะฉะนั้นนี่เป๋นสิ่งสำคัญ สิ่งสำคัญ ถ้ารับราชก๋านดีก่ะ ญาติโยมรับราชก๋าน เปิ้นเก็บเงินไว้หื้อเฮาอะ ราชก๋านนี่นะ เงินตี้เก็บได้ว่าเงินโซเชียล เงินภาษี เงินแท็กซ์ เปิ้นจะเก็บไว้ เก็บไว้ สะสมไว้ ถ้าออกจากราชก๋านก็จะได้บำเหน็จ หรือจะกิ๋นบำนาญตี้เกิด เปิ้นเก็บไว้หื้อเฮานั่นนะ เก็บไว้หื้อเฮา อันนี้ถ้าเฮาบ่ใจ้ข้าราชก๋านตี้จะเก็บเองนี่ก็ต้องระมัดระวัง จะไปกิ๋นขว้างโบ๊ะขว้างบะ จะไปกิ๋นง่ายจ่ายโอย จะไปเล่นก๋านพนัน จะไปคบคนชั่วเป๋นมิตร จะไปเป๋นนักเลงสุรายาเมา นี่ระวัง ญาติโยมนะ ระวัง วันนี้ได้มาปะมาปบกับญาติโยม ก็จะเอาสาระธรรมประทีปชีวิตของท่านเจ้าคุณพระศรีธรรมนิเทศ หรือเจ้าคุณกมลโชติมันโต อดีตรองเจ้าคณะจังหวัดเชียงใหม่ วัดสันป่าคอย ก็ได้เรียบเรียงน้ำธรรมกำสอนของท่าน พิมพ์เป๋นหนังสือ แล้วก็แจกไปตี้วัดวาอารามต่างๆ วันนี้จะเอาเรื่องเครื่องประดับนะ เครื่องประดับ เปิ้นบอกว่าท่านสาธุชนพุทธบริษัท คนบางคนมีบุญได้ทำไว้ในปางก่อน เกิดมาชาตินี้มีรูปสมนมพรรณ รูปร่างงามอย่างน่าอิจฉา แต่เป๋นท่าน่าเสียดาย คนงามๆ บ่ฮู้จักวิธีถนอมความงาม ชอบทำหน้าบึ้ง บอกบุญบ่ฮับ เพราะเป๋นคนเจ้าอารมณ์ จึงทำหื้อความงามตี้มีอยู่ค่อยๆ จากเขาไป ถ้าเขามีความอดทน มีความแจ่มใส น้ำขุ่นเก็บไว้ข้างใน น้ำใสเก็บเอาไว้ข้างนอก เขาจะงามไปแหมนานเต้านาน บ่ต้องไปง้อเครื่องสำอางเครื่องประดับ หรือแม้นคนตี้เกิดมาอาภัพรูปไม่สวย แต่ว่ารวยน้ำใจ๋ ไม่เป๋นคนใจ๋เบา มีความอดทน มีความอดกลั้นหนักแน่น มีเหตุมีผล บ่วู่วาม ไม่เอาความก็เป๋นคนงามได้ โดยเฉพาะนักปราชญ์เป๋นคนงามเพราะขันติ พระพุทธเจ้าตรัสว่า ขันติ ธีรัสสะลังกาโร ความอดทนเป๋นเครื่องประดับของนักปราชญ์ ขันติคือความอดทน คือคุณธรรมตี้ทำหื้อคนเป๋นคนงาม โดยใครฮู้ตั๋วว่าเป๋นคนไม่งาม หรือว่ามีความงามน้อย จงพยายามเติมขันติ ความอดทนเข้าไปในใจ๋ให้มาก นอกจากขันติแล้วยังมีโสรัจจะ ความสงบเสงี่ยมเจียมตัว เป๋นเพื่อนช่วยให้งามยิ่งขึ้น ธรรมะคู่นี้จึงเรียกว่าธรรมอันทำให้งามสองอย่าง และเป๋นคุณธรรมที่มีค่าแก่ชีวิตประจำวันเป๋นอย่างมาก ธรรมะอีกคู่รู้ว่าคุณค่าล้ำ ธรรมอันทำให้งามมีความหมาย ดับโมโหโกรธา กลากโมโหโกธาคลาดกล้ำกลาย ให้หยาดหาย คิดดูอย่าวู่วาม ความอดทนตรงกันกับขันติ ถูกตำหนิ ยอมแทนแม้คนหยาม โสรัจจะว่าเขียนเสงี่ยมงาม พยายามยับยั้ง คิด ชื่นใจ๋ นี่ อันนี้เป๋นกำกลอนสอนใจ๋ ท่านผู้ฟังตังหลาย ทั้งๆ ตี้เฮาฮู้ว่า ขันติโสรัจจะ เป๋นอารมณ์อันประเสริฐ แต่เขาก็ยังละเลยเพิกเฉย ไม่เอามาใส่ไว้ในใจ๋ เพราะอะไร ก็เพราะว่าขาดสติ ต้องฝึกเอาสติมากำกับก๋านดำรงชีวิตประจ๋ำวัน โดยนึกเสมอว่าเราจะไม่ทำก๋านใดๆ อันเป๋นก๋านส่อหื้อเห็นว่าเรามีความอดทนน้อย หรือไม่อดทน เราจะไม่รู้อำนาจแห่งความอยาก ซึ่งความอยากของเรานั้นอาจจะไม่ถูกต้อง อาจจะไม่มีขอบเขต อาจจะถูกย้อมด้วยความเห็นแก่ตัว เราจะต้องมีเหตุมีผลเสมอ แม้เราจะเป๋นฝ่ายถูก ฝ่ายตรงกันข้ามกับฝ่ายผิด เราก็ไม่แสดงอาการอันอย่างน่าเกลียด และอดทนเรา และอดกลั้น มีผู้ดูแล ผู้รอบตัวเรา มีผู้ตัดสินให้เรา แม้จงใครผิดใครถูก คนถูกต้องทุกวันยังค่ำ คนเกิดมาก็ต้องผิดวันยังค่ำ แต่เราเอาธรรมะเป๋นเครื่องประดับ เป๋นอารมณ์ เนี่ย ญาติโยม เอาจะไปแสดงออกว่าทั้งผิดทั้งถูก นะ คือระงับ หรือจะไปแสดงออกความพอใจ๋ไม่พอใจ๋ รักษาจิตของปกติ มีความอดทน มีความมั่นคง อยากจะเป๋นคนงาม จะไปวู่วามโกรธง่าย ทำตนเห็นแก่ได้ จะไปหวังน้ำใจ๋จากเพื่อนจากฝูง นี่เป๋นเรื่องสำคัญ คนโกรธ คนฉุนเฉียว คนโมโห เก็บโกรธไว้นี่ มันบ่งาม ญาติโยมนะ บ่งาม บ่น่าผ่อ น่ากอย น่าบูด น่าเบี้ยว น่าบึ้ง น่าบูด น่าเบี้ยว น่าบึ้ง น่าบอกบุญบ่ฮับ ชอบติฉินนินทา ใบ้ปากถุยน้ำลายใส่คนอื่น ตั๋วเก่านี่ก็นักแก่ นักแก่ ว่าหื้อคนนั้นคนนี้ ญาติโยมนะ จิตของคนตี้เป๋นคนตี้บ่มีความงาม มันเป๋นจิตใจ๋ต่ำ เปิ้นฮ้องว่าจิตใจ๋ป๊อด คนไตเปิ้นว่าจิตใจ๋ป๊อด ฮ้างจัดหลีอะ ฮ้างดีใจ๋ป๊อดเนี่ย ญาติโยม ฮ้างดีแต๊ แต่ใจ๋ป๊อด ใจ๋หิ้น ใจ๋โกรธ ใจ๋เกลียด นี่บ่เป๋นคนงามละ ในตางพระพุทธศาสนา พุทธศาสนาหื้อเฮายกย่องเรื่องของจิตใจ๋งาม คนใจ๋ดีคือใจ๋พระพุทธ คนใจ๋บริสุทธิ์คือใจ๋พระธรรม คนใจ๋งามคือใจ๋พระสงฆ์ พระพุทธช่วยนำ พระธรรมช่วยแต่ง พระสงฆ์เป๋นแหล่งแห่งสร้างสมคุณงามความดี เนี่ย พระพุทธ พระธรรม พระสงฆ์ อยู่ในจิตใจ๋เฮาจึงเป๋นคนงาม งามในเบื้องต้น งามในท่ามกลาง งามในตี้สุด งามในเบื้องต้นก็คือมีก๋ายวาจ๋า ก๋ายวาจ๋างามก็คือมีศีลนะ ญาติโยม มีศีล มีธรรม มีธรรมะกำกับ ศีลห้านี่นะ บ่ฆ่าสัตว์ บ่เบียดเบียนกั๋น บ่ไปลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น บ่ไปผิดลูกผิดเมียใผ คนตี้มีเจ้าของ บ่กล่าวมุสาวาท พูดเท็จ บ่หลอกลวงผู้ใด แล้วก็บ่ดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ต้วงแห่งความประมาท พลาดพลั้ง ยาเสพติดหื้อโต้ษ เหล่านี้เป๋นต้นนะ นี่งามก๋าย งามก๋าย งามวาจ๋าเนี่ย ญาติโยม มีศีลมีธรรม งามในเบื้องต้น งามในท่ามกลาง งามในศีล ให้มีสมาธิ งามในท่ามกลาง สมาธิคือความตั้งใจ๋มั่น อย่างเนี้ย อย่างหื้อมีความยับยั้งชั่งใจ๋ ตั้งใจ๋มั่น อิ่มเอิบเบิกบานจิตใจ๋ หื้อจิตใจ๋มีก๋ำแปงอะ ก๋ำแปงป้องกั๋นความทุกข์ ป้องกั๋นกิเลสเข้ามาสู่ต๋นตั๋วเฮา กิเลสตี้จะเข้ามาสู่ต๋นตั๋วเฮา ทั้งความโลภ ความขี้โกรธ ความหลง นี่ เฮามีก๋ำแปงกั้นไว้ งามในตี้สุดก็คือจิตใจ๋งาม จิตใจ๋ประเสริฐ จิตใจ๋มีธรรมะ มีคุณธรรม บ่ยึดมั่นถือมั่นในรูป ในเสียง ในกลิ่น ในรส ในโผฏฐัพพะ บ่หื้อกามคุณห้าครอบงำ รูป เสียง กลิ่น รส โผฏฐัพพะ นั่นเป๋นกิเลสของปุถุชนคนตังหลาย เพราะนั้นจิตใจ๋งามในตี้สุดคือจิตใจ๋ดิ่งน้อม มีทาน มีศีล มีภาวนา หรือมีศีล สมาธิ ปัญญา ญาติโยม เฮาจะไปคบใผ จะไปคารวะนบน้อมต่อผู้ใด เปิ้นก็ต้องมองตั้งแต่ต้น ท่ามกลาง และตี้สุด บางทีมันก็เป๋นฉากนะญาติโยม มีเป๋นฉากหื้อเฮาได้หลงได้ไหล อย่างครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ก็เหมือนกั๋นญาติโยม บางทีปะเปิ้นเตื้อเดียว หลงไหลคลั่งไคล้ รูปเปิ้นงาม รูปเปิ้นหล่อ เสียงเปิ้นเพราะเนี่ย โดยเปิ้นลุ่มลุ่มอะญาติโยม สุดท้ายก็ต้องผิดหวัง เฮาจะต้องดูหนังหื้อมันดูจบๆ ดูเมินๆ ดูคนหื้อดูเถิงแก่นแท้แก่นใน ญาติโยม ตังนอกเนี่ยมันแสดงกั๋นได้ แสดงกั๋นได้ ฮู้แจ้ ฮู้แท้แน่ ก็เข้าเถิงฮู้แก่ใจ๋ เพราะฉะนั้น ก๋านคบผู้คบคน ก๋านคบต้านบัณฑิต ต้านนักปราชญ์ ต้านผู้ฮู้นี่ก็จะต้องใจ๊เวลาปอสมควร และเฮาจะผิดหวังในภายหลัง อันนี้เรียกว่าวันนี้เอาเรื่องของเครื่องประดับ เครื่องประดับ ตางนอกก็มีแก้วแหวนแสนสิ่ง เสื้อผ้าอาภรณ์ ตี้อยู่ตี้อาศัย รถราง ปัจจัยสี่ นั่นเครื่องประดับตางนอก เป๋นความภูมิฐาน แต่เครื่องประดับภายในคือจิตใจ๋นั้นจะต้องมีศีล มีสมาธิ มีปัญญา เนี่ย ประดับจิตใจ๋ งามนอกงามใน จะต้องมีงามทั้งสองอย่าง ไม่ใช่ว่าข้างนอกสุกใส ข้างในขรุขระ ใจ๊บ่ได้ ข้างนอกสุกใส ข้างในตะติงหน่งเนี่ย มันงามทั้งสองอย่าง ข้างนอกขรุขระ ข้างในตะติงหน่งก็ยังดีอยู่ คนตี้บ่สวยบ่งาม บ่รูปบ่หล่อ บ่เพิดพิง แต่ใจ๋เปิ้นงามนี่ก็ยังใจ๊ได้ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย